కథనాలు అంతర్జాలం ద్వారా దొరికిన సమాచారం అనుభవజ్ఞుల సలహా మేరకు రాసినవి తప్ప ఎవరిని ఉద్దేశించినవి కించపరిచేవి కాదని మనవి. హాయ్ వ్యూవర్స్, ఎలా ఉన్నారు? అంతా బాగున్నారా? ఇంతకుముందు లాస్ట్ టైము ఒక బ్లాక్ అండ్ వైట్ మూవీ హీరోయిన్ అయినటువంటి ఒక మామగారి దగ్గర మనం ఒక వండర్ఫుల్ ఇంటర్వ్యూ తీసుకున్నాం. అప్పుడు ఆ ఇంటర్వ్యూలో తను ఒక ఆయుర్వేద సంబంధించిన మెడిసిన్స్ కూడా ఇస్తున్నట్లు, అలాంటి చిన్న చిన్న కషాయాలు అలాంటివి తయారు చేసి ఇస్తున్నారని చెప్పారు. సో అలాంటి ఇప్పుడు మీకు చూపించడానికి మరలా మామగారి ఇంటికి వచ్చాము. ఒకసారి ఆ మామగారు ఎలా ఉన్నారు ఏంటి పలకరించి మన ప్రోగ్రాంలోకి ఎంటర్ అవుదాము. కాలింగ్ బెల్ కొట్టాను, మామగారు వస్తారు. హలో మామగారు, బాగున్నారా? చాలా లేదండి మిమ్మల్ని చూసి. ఎలా ఉన్నారు? హాయ్ మామగారు, మీరు లాస్ట్ టైం మేము వచ్చినప్పుడు మీ ఇంటర్వ్యూలో ఆయుర్వేద మెడిసిన్స్ అవి అని చెప్పేసి అన్నారు. సో మీరు ఈరోజు మా కోసం ఏవైనా చిన్న చిన్న చిట్కాలు చేసి చూపిస్తే మా వ్యూవర్స్కి మీ ద్వారా చూపిద్దాం అనుకుంటున్నాం. మీరు రెడీ అండి? అలాగే, తప్పకుండా. థ్యాంక్ యూ అండి. లెట్స్ గో. రండి, మీరు గుర్తుపెట్టుకొని మళ్ళీ వస్తారనుకోలేదు. తప్పదు కదండి, ఎక్కడున్నా పబ్లిక్ కి సంబంధించిన మంచి మ్యాటర్లన్నీ మేము చూపించాలనేదే మా ఇంటెన్షన్. ఇప్పుడు సినిమా ఫీల్డ్ వాళ్ళైతే అసలు కాకరే చేయలేదు, ఎక్కడున్నా కూడా అడ్రస్ లేకుండా అయిపోయాము. దానివల్లే అసలు ఎటు కాకుండా ఇలా ఇంటితో సెటిల్ అయిపోయి ఇలా పిల్లలతోని మనవలతోని కాలక్షేపం చేస్తున్నాము. ఈరోజు మంచి హ్యాపీ మూడ్ లో ఉన్నారు. ఏంటి మామగారు, ఏంటి విశేషం? ఏముంది, ఏమీ లేదు, మామూలేనా? మామగారు, మరి మా డిఎస్ఎస్ కోసం ఎలాంటి చిట్కాలు చూపించబోతున్నారు ఇప్పుడు? చూద్దాం రండి. చిన్న చిన్నవి మా పూర్వీకులు చేసినవి, అంటే మా అమ్మ వాళ్ళు ఇంకా అంతకుముందు వాళ్ళకి చేసి చెప్పారేమో, మరి వాళ్ళు కొన్ని చెప్పారు మాకు. అవి చిన్న చిన్న చిట్కాలు లాంటివి అనమాట. అవి చెయ్యొచ్చు వెంటనే సైడ్ ఎఫెక్ట్ లేకుండా. దానివల్ల ఫలితాలు కూడా మంచిగా ఉంటాయి. మనం ఇంట్లో ఉన్న సామాన్లతోనే మనం అవి చేసుకోవచ్చు. అచ్చా, దీనికి అంటే ఇప్పుడు మీరు చెప్పే చిట్కాలు ఎలాంటివి మామగారు? అంటే ఇంట్లో అంటే వీటికి ఎంత ఖర్చు అవుతుంది మామూలుగా? ఖర్చు అంటే ఏమీ అవ్వదు. మనం వంట దినుసుల్లో వాడే జీలకర్రలు, దాల్చిన చెక్కలు, ధనియాలు ఇలాంటివన్నీ ఉంటాయి కదా. అవి చిన్న చిన్న జలుబుకి, దగ్గుకి, పిల్లలకు గాని పెద్దవాళ్ళకి గాని, అంటే ఇంగ్లీష్ మెడిసిన్ లాగా ఇమీడియట్లీ తగ్గకపోయినా ఇవి కూడా కొన్ని తగ్గుతాయి, కొన్ని కొంచెం 2-3 రోజులు టైం తీసుకుని సైడ్ ఎఫెక్ట్ ఏమి లేకుండా బాగానే పనిచేస్తాయి. ఓకే. ఆల్రెడీ అంటే లాస్ట్ టైం మేము ఇంటర్వ్యూ చేసినప్పుడు మీ మనవరాలు డాక్టర్ అని చెప్పారు. అవును, అలాంటి మీ డాక్టర్ గారికి కూడా మీ మెడిసిన్స్ ఇస్తున్నారా? మొన్న అనుకోకుండా బాగా తుమ్ములు జలుబుతో వచ్చింది అమ్మవి. అయితే నైట్ పడుకొని ఉంది. అప్పుడు ఇంకా ఇదే ఒక మెడిసిన్ తయారు చేసి ఇస్తే ఉదయానికంతా చాలా మంచిగా తగ్గిపోయింది. తను గుర్తించిందో లేదో గానీ నాకు మాత్రం తెలుసు దీనివల్లే తగ్గింది. అంత తొందరగా జలుబు వస్తే రాత్రికి వచ్చిన జలుబు తెల్లారి తగ్గిపోదు కదా, కనీసం 2-3 రోజులు ఉంటుంది కదా. అలా కాకుండా తెల్లారిటప్పటికే దానికి సైనసిస్ ఉంది. అయ్యో, అది కూడా తగ్గిందంటే నాకు చాలా ఆశ్చర్యం వేసింది. బాగానే పనిచేసింది మందు అయితేనే. సో ఈ లెక్కన మీ మనవరాలకి అంటే మీ వంశంలో ఉన్న వాళ్ళందరికీ మీ మెడిసిన్స్ వాడుతున్నారనమాట అయితే. వాడుతున్నాం. సో ఈ రోజు నుంచి మా డిఎస్ఎస్ వ్యూవర్స్ కూడా ఒక చిన్న చిన్న చిట్కాలు చేసి చూపిస్తారండి? తప్పకుండా. థ్యాంక్ యూ అండి. సో ఫస్ట్ ఏది స్టార్ట్ చేయాలనుకుంటున్నారు? సొంటితో చేసేవి చూద్దాం. ఓకే అండి. మామగారు, ఇప్పుడు మా డిఎస్ఎస్ కోసం ఎలాంటి ఐటమ్ చూపించబోతున్నారు? ఇప్పుడు దగ్గు, కఫం, గొంతులో ఒకలాంటి ముసిలాగా వస్తుంది కదా, అది తగ్గడానికి ఒక సొంటితో ఒక ఐటమ్ తెలుసుకున్నాం. ఓకే, చెప్పండి మామగారు, దీనికి ఏమేమి కావాలి? ఏం కావాలంటే దీనికి ఒక సొంటి కొమ్ము, సొంటి, దీన్ని ఇలా కొంచెం నీళ్ళలో ఎంతవరకు మామగారు? గ్లాస్ సగం వచ్చే సొంటి మునిగే వరకు. సొంటి మునిగేంత వరకు. సొంటి మునిగే వరకు కొంచెం కల్లుప్పు వేయాలి. ఓకే.
ఎన్ని స్పూన్స్ మామగారు? ఏం లేదు, ఒక అర స్పూన్ వేస్తే చాలు. ఓకే. వేసి ఈ సొంటి ముక్కని ఇందులో పడేసి ఒక గంట సేపు మనం దాన్ని నాననివ్వాలి. గంట సేపు? ఒక గంట సేపు ఉంచాలి. అంటే దేనికని అంటారు అట్లా? ఆ ఉప్పు పీల్చుకుంటుందో ఏమో అవుతుంది మొత్తానికి, సొంటి మెత్తబడిపోతుంది. మెత్తబడిన తర్వాత ఏమవుతుందంటే ఒక గంట అయిన తర్వాత మనం ఈ సొంటిని తీసేసుకుని మామగారు గంట అయిపోయింది కదా మీరు చెప్పారు. ఇదిగో ఇది గంట నానబెట్టిన సొంటి. ఇప్పుడు దీన్ని మనం ఏం చేయాలంటే కాల్చాలి. ఓకే. కాల్చినా పర్వాలేదు, లేకపోతే ఇక గిన్నెలో వేసేసుకున్నా పర్వాలేదు. అంటే మన వెసులుబాటుని బట్టి ఇలాగా కడాలో వేసుకొని కూడా మనం. మరి ఏమైనా ఆయిల్ అలాంటివి ఏమైనా వేయాలమ్మా? ఏం లేదు, పొడిదే. అలా అది ఎంతసేపు? ఇది బాగా కాలాలి, నల్లగా అంటే మాడిపోకూడదు, నల్లగా కాలాలి. ఇది మనం ఏం చేస్తామంటే కాలిన తర్వాత మొత్తం గీకియాలి. అట్లా ఆ బ్లాక్ అంతా గీకేస్తే కొంచెం గట్టిగా అయిపోతుంది. ఓకే. అప్పుడు దాన్ని తీసి పౌడర్ లాగా ఏదైనా బండ పట్టుకొని చదువుకోవడం పౌడర్ చేయాలి. పౌడర్ సో మామగారు మీరు అన్నట్టు బాగా నల్లగా మాటినట్టుంది కదా, ఇప్పుడు ఆపొచ్చండి లేకపోతే ఇంకా ఆపేసి ఇలా ఉండాలి. ఓకే. దీన్ని ఏం చేయాలంటే ఈ నలుపు అంతా మనము చాకుతోనేమో శుభ్రంగా నీట్ గా గోకేసేయాలి. చాకుతోనే ఇలా వచ్చేస్తుంది చూడండి, ఇలా వచ్చేస్తుంది. ఓకే. నీట్ గా తీసేయాలి మామగారు. ఈ నలుపు తీసేయాలి. ఈ నలుపు తీసేసిన తర్వాత ఇదేంటి మామగారు? ఇది మరి పౌడర్ చేయాలి కదా, అందుకని ఇందులో వేసేసి పౌడర్ చేయాలి. ఓకే. మామగారు నలిగిందండి? నలిగిపోయింది. ఓకే. ఇప్పుడు ఈ పీస్ మొత్తం మెత్తగా అవ్వదు, ఇలా పీస్ మిగిలిపోతుంది. ఇది మనం కూడా వేసేసుకోవచ్చు, దేంట్లో వేసుకోవచ్చు మామగారు? అది కషాయం కూడా చేసుకోవచ్చు దీంట్లో. మామగారు ఇప్పుడు పౌడర్ అయిపోయింది కదా, ఏం చేయాలి? ఈ పౌడర్ ఏం చేయాలంటే ఇప్పుడు మనం ఈ గిన్నెలో గిన్నెలో వేసుకోవాలి. ఓకే. వేసిన తర్వాత ఈ తేనె మనకి ఎంత కావాలో అంత ఈ పౌడర్ లో వేసుకోవాలి. ఏది మనం దంచిన పౌడర్? దంచిన పౌడర్ లో ఎన్ని చుక్కలు వేయాలండి మామగారు సుమారు? చుక్కలు అంటే ఆ పౌడర్ కలవాలి కదా, చుక్కలని లెక్కేం లేదు, కలిసేంత వరకు వేసుకోవాలి. కలిసేంత వరకు మనం ఆల్రెడీ కొంచెం వేసేసేది ఉంది ఇందులో, ఇది వేసుకుని స్పూన్ తో కలపాలి. ఓహో, ఇలా పూర్తి కలపాలి. ఇలా పూర్తిగా కలపాలి, లేనిలాగా వస్తుంది. అలా చిక్కగా అయ్యేంత కలపాలి. ఇప్పుడు దీన్ని ఉదయం, మధ్యాహ్నం, నైట్ భోజనాలు అయిపోయిన తర్వాత ఒక స్పూన్ గా తింటే దగ్గు, కఫం, తర్వాత గొంతు నొప్పి, ఈ మూడు కూడా కంట్రోల్ అవుతాయి. ఇప్పుడు దీనివల్ల సైడ్ ఎఫెక్ట్స్ ఏమైనా వస్తాయి? అసలు ఏమి రావు. సొంటి కదా, మనం అన్నిట్లో వాడుకునేదే సొంటి వైద్యం. అసలు తేనెకి తెలిసిందే, తేనె ఎటువంటి చెడు లేదు కదా తేనె, అందుకని ఈ రెండు కలిపి మనం ఈ విధంగా వాడుకోవచ్చు. సో ఇప్పుడు ఈ చిట్కా మీ కుటుంబంలో ఎప్పటి నుంచి వాడుతున్నారు మామగారు? ఎప్పుడు బాగాలేకపోతే దగ్గది వస్తే వాడుతున్నాము. ఓకే. థ్యాంక్ యూ మామగారు. ఇది చిన్నపిల్లలకు కూడా మనం వేయచ్చు. చిన్నపిల్లలు కూడా మరీ నెల పిల్లలకు కాదు, సంవత్సరం పై పిల్లలందరికీ కూడా మనం ఇది యూజ్ చేసుకోవచ్చు. ఓకే. ఓన్లీ ఇది దగ్గు కఫంకేనా ఇంకా దేనికైనా? అంతవరకే, దగ్గు కఫం.
మరి వీళ్ళు గొంతు నొప్పి. గర్భిణీ స్త్రీలు ఉంటారు కదా, వాళ్ళకి ఏమైనా ఎఫెక్ట్ ఉంటుందా దీని వాళ్ళకి ఏం ఎఫెక్ట్ ఉండదు. సొంటి కదా, సొంటి వాళ్ళకి మెయిన్ వాడతారు. అవునా? గర్భిణీ వాళ్ళకి తేనె సొంటి వాడతారు. ఓకే మామగారు. సో మీ విలువైన సమయాన్ని మాకు కేటాయించి మా డిఎస్ఎస్ వ్యూవర్స్ కి ఇంత అద్భుతమైన చిట్కా చెప్పినందుకు కృతజ్ఞతలు మామగారు. నమస్కారం అండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి.